กราบสวัสดีครับพี่น้องป้องปายทั้งช่องพ่อปู่นาคมหาลาภเบิดเปเลยเด้อขะหน่อยเด้อ โอ้ย กันว่าถ้าเข้ากล้องแน่ก็จักไปหยังดอก คอแหบคอแห้งอยากมาดคอใสโลด เพราะปานหมอลำหมอโลด มื้อนี้เฮาก็มาพ้อๆกันของวันพุธที่ 28 เดือนมกราคม พุทธศักราช 2569 เด้อพี่น้องเด้อ มาตามต่อเลขลาวพี่น้อง จักว่าเป็นจั่งใดดอก เลขลาวก็บ่เข้ามื้อนี้หลายงวดแล้วเนาะพี่น้องเนาะ แต่ว่าก็บ่ท้อก็บ่ถอย พ่อปู่นาคก็พิธีหาแนวทาง มาให้พี่ให้น้องให้ป้าให้ลุงเฮาคือเก่านั่นล่ะพี่น้อง เอา ก่อนสิมาพ้อตัวเลข มื้อนี้ปู่นาคจุดธูปอธิษฐานเด้พี่น้อง บอกเทพภูมิเทวดาเฮาของรักษาต่างๆ พี่น้องป้องปาย คอยติดตามรับชมรับฟัง ก่อนอื่นพ่อปู่นาคก็ต้องฮัลโหลปูข่าวประกาศงานไหว้ครูกันเด้อพี่น้องเด้อ งานไหว้ครูของพ่อปู่นาคเริ่มต้นจากวันที่ 6 กุมภาพันธ์เด้อพี่น้องเด้อ วันที่ 6 ตอนเช้า ก็สิมีการสักยันต์ประจุดวงครู ยันต์ครู ให้แก่ลูกศิษย์ลูกหา พร้อมด้วยลงนะหน้าทอง หรือทำพิธีต่างๆ อันเป็นมงคลนั่นล่ะพี่น้อง ให้แก่ลูกศิษย์ลูกหาเบิดมื้อเบิดเว็นเบิดคืน ยามมื้อแลงยามมื้อคืนครับพี่น้อง ก็สิมีหมอลำอังคนางป่าคอใหญ่ พร้อมด้วยหมอลำดอนตาลมาจาก สปป ลาว เนาะพี่น้องเนาะ มาเสพมางานให้พี่น้องเฮาได้ม่วนคืนกันเด้อพี่น้อง พร้อมด้วยหมอลำทางไทยเฮา บ่ว่าสิเป็นลูกจ๋าหน้าทงใหญ่ ศิลปินผู้หญิง ศิลปินผู้ชายหลายๆแน่นั่นล่ะพี่น้อง ตอนนี้เขาเจ้าก็ยังบ่ทันแจ้งมาอยู่เนาะพี่น้องเนาะ ว่าไผสิมาแน่ วันที่ 7 ก็ยังทำเหมือนเดิมพี่น้อง ตอนเที่ยงก็สิได้อัญเชิญพระพุทธรูปพระทองน้อยมหาลาภขึ้นสู่อาสน์เนาะพี่น้องเนาะ ที่พ่อปู่นาคเฮ็ดไว้นะพี่น้อง เดี๋ยวสิถ่ายให้เบิ่งดอก ตอนนี้มันบ่ทันสมบูรณ์แบบ ก็เลยบ่อยากถ่ายให้พี่ให้น้องให้ป้าให้ลุงเขาได้เห็นกันนะพี่น้องเด้อ 4 โมงแลงก็สิเป็นการบวงสรวงร่ายรำบอกเทวบุตรทั้งห้า เทวดาทั้งสี่ ธรณีนางน้ำให้มาค้ำซอยครู ไหว้ 16 ชั้นฟ้า 15 ชั้นดิน 14 ชั้นบาดาล บอกครูบอกฟ้าบอกดิน บอกเจ้าป่าเจ้าเขา เจ้าห้วยเจ้าหนอง เจ้าคลองเจ้าบึงเนาะพี่น้องเนาะ ให้มาซอยตุ้มซอยโฮงให้ลูกศิษย์ลูกหาภายในวันที่ 7 เด้อพี่น้องเด้อ เอา อันนี้คือกำหนดคร่าวๆ สำหรับงานไหว้ครูของพ่อปู่นาคเด้อพี่น้องเด้อ ไปบ่หามาบ่ถืก หรือว่าผู้ใดอยากจะร่วมบุญเป็นเจ้าภาพผลไม้ อยากจะร่วมบุญเป็นเจ้าภาพหัวหมู หรือเครื่องกิริยาสังเวยต่างๆ ตลอดถึงเทียนชัย ร่วมบุญต่างๆเลยพี่น้อง ติดต่อพ่อปู่นาคได้โดยตรงนะพี่น้องเด้อ ที่หมายเลขโทรศัพท์ 0981487826 0981487826 0981487826 พี่น้อง เป็นทั้งไอดีไลน์นะพี่น้อง เป็นทั้งเพิ่มเพื่อนด้วยหมายเลขโทรศัพท์ เป็นทั้งพร้อมเพย์ สำหรับผู้ใดอยากทำบุญนำเด้อพี่น้องเด้อ เอา บัดนี้เฮาก็มาเบิ่งธูปอธิษฐานของพ่อปู่นาค เดี๋ยวสิกลับกล้องให้เบิ่งนะพี่น้อง ก็สิซูมให้เบิ่งนะพี่น้องเด้อ ซูมเข้าไป ซูมเข้าไป ได้เลขตัวใดแน่แล้วพี่น้องเห็นบ่ ตาพ่อปู่นาคคือบ่เห็น ชัดแล้วบ่นี่ พี่น้องเห็นเป็นเลขตัวใดเนาะ เดี๋ยวพ่อปู่นาคไปเบิ่งใกล้ๆกันนะพี่น้องเด้อ อ๋อ เป็นเลข 8 เด้อพี่น้องเด้อ เลขตัวแรกเป็นเลข 8 อยู่พี่น้อง เลขตัวแรกเป็นเลข 8 เด้อพี่น้องเด้อ เลขตัวแรกเป็นเลข 8 เอา ธูปกำลังสิไหลลงมา พอพี่น้องป้องปายพิจารณาเอา ตัวนี้ธูปตัวแรกเป็นเลข 8 พี่น้อง เอา รอลุ้นกันต่อไปพี่น้อง ตัวที่สองต่อรองกันลงมาเห็นแล้วพี่น้อง ตอนนี้เป็นเลข 8 แล้วกับเป็นเลข 2 นะพี่น้องเด้อ เป็น 8228 แล้วพี่น้อง เป็น 8228 แล้วเด้อพี่น้องเด้อ เราก็มาลุ้นตัวที่สามไปนำกันพี่น้อง ก็ต้องขอกราบขอบคุณเอฟซีแฟนช่องเด้อ เพิ่นมาเลขบ่เข้าปานใดก็บ่ปาบ่ลาบ่ไล่ ยังให้กำลังแรงเชียร์แรงใจอยู่เนาะพี่น้องเนาะ พ่อปู่นาคก็บอกแล้ว พ่อปู่นาคบอกเป็นแค่แนวทาง เนี่ยพี่น้อง หายามมันเข้ามันก็เข้า เอาเข้าสามสี่งวดต่อกันพุ้นล่ะ ยามมันบ่เข้าก็ยาวเนาะ หาลางเทื่อก็ได้ก็ยังบ่ปาบ่ลาบ่ไล่อยู่ พ่อปู่นาคก็ต้องขอกราบขอบคุณเอฟซีแฟนช่องเบิดเปลือเด้อพี่น้องเด้อ ที่ยังให้ความเคารพเมตตาต่อตัวของพ่อปู่นาคอยู่เนาะพี่น้องเนาะ พ่อปู่นาคก็เฮ็ดนำธรรมตามพ่อแม่ครูบาอาจารย์ หาลางเทื่อมันก็ได้ หาลางเทื่อมันก็บ่ได้นั่นแหละพี่น้อง ก็จักสิเฮ็ดจั่งใด พ่อปู่นาคก็แฮ่งอยากให้พี่ให้น้องให้ป้าให้ลุงเฮาได้เบิดคู่ผู้สู่คนนั่นละ แต่เมื่อมันบ่ได้ก็จักสิเฮ็ดจั่งใดเนาะพี่น้องเนาะ เอ้า มื้อนี้มาลุ้นเบิ่งว่าเลขธูปพ่อปู่นาคจะเข้าหรือไม่เข้าพี่น้อง งวดลาวประจำวันพุธที่ 28 เดือนกุมภาพันธ์ 2569 พี่น้อง รอลุ้นตัวที่สามไปด้วยกันพี่น้อง ตัวที่สามลงมาเห็นแล้วเนาะพี่น้องเนาะ ห้วย จะมาเห็นแต่เป็นตัวเก่าแท้เนาะ บัดนี้เนาะพี่น้องเอ้ย เลขเมื่อวันจันทร์ออก 932 มื้อนี้พ่อปู่นาคจุดธูปได้ 823 พี่น้อง เอาไปพิจารณาพิจารณาซ่อมมาเด้อพี่น้องเด้อ สลับสับวางกันเอา 28 82 23 32 83 38 ไปซั่นตัวเนาะพี่น้องเนาะ เอา อะไรอะไรมันก็เกิดขึ้นได้ คือบักเกษมไซว่านั่นแหละเนาะพี่น้องเนาะ เอา ให้เห็นคลิปนี้แล้วกายพี่น้องเฮงๆ มันๆ ร่ำๆ รวยๆ เด้อ ถืกหวยลาวพัฒนา ทั้งสองตัวล่างสามตัวบน งวดประจำวันพุธที่ 28 เดือนมกราคม พุทธศักราช 2569 เบิดไปเลยเด้อครับเด้อ เอา สบายดี สบายดี